랄라 날려. 사람 있다. 일로 여기 줄게. 그냥 줄을 채워야 되겠어요. 사람이 있어서요. 나이스. 네, 기다려. 됐다. 가자. 뾰족한 건 도토리고. 파리가 이렇게 하고는 나오네. 안 커. 쌍수리하면 아람쥐가 큰데. 네. 돌이 많네. 이게 돌이 많이 힘들어. 흙바닥. 아, 참, 이렇게 물이 튀겠네. 밖에 있는 것 같기도 하고. 누가 저렇게 이름을 써놓은 거야? 누가 저렇게 이름을 써놓은 거야? 초점이 계속 나가네요. 아, 너무 좋다. 확실히. 아가씨. 제발요. 함께 해야 됩니다. 살짝 이거 더운 것 같아. 핑크색 콘다. 그치, 벨라야. 벨라야, 어떻게 생각해?
가는 길 알나? 여기 바위 하나 내려오면 진짜 무섭겠다. 벨라의 좋지. 언니도 좋다. 써주고 싶은데 사람이 있네. 문 닫으려면 이제 안 닫힌다고 엄마한테 와 너무 덥다. 이거 너무 귀엽다. 아, 기다려. 됐어. 가자. 갈래? 아이씨. 아니 좋은 거지. 일로. 이거 이거. 가자. 이렇게 기다려봐. 이거. 나와요. 넘어가겠다. 하나야. 일로 너무 뛰어. 일로. 일로. 이쪽으로 가면 안 되는데. 다시 돌아가자. 토막골로 가야 돼. 일을 만드는 뭐가 있어? 뭐가 있어?
누가 저걸 쌓아? 와, 이제 덥다 진짜. 이거 마스크까지 끼니까. 일단 집 짓고 살고 싶다. 산이 좋아, 산이 좋아, 물이 좋아, 물이 좋아. 우와, 청설모. 그래, 저 뭐야? 청설모 봐. 어디 갔어? 아니 일단 머리 자른 게 예뻐. 오늘 가지. 저기까지 언제 올라가 있어? 이게 힘들겠다. 적당히 갑시다. 뭐든지 적당히, 적당히, 적당히. 빠이빠이. 다음에 봬요. 여러분들도 날씨 절대 상가세요. 건강 챙기. 소중한 사람들. 아 진짜 아줌마 같지. 아이고 놀랬다. 빠이빠이.